วบริเวณบ้านยายติ๋มงามๆ พี่น้องเอ้ย หิมะ แซ่บนัวครัวยายติ๋ม สวัสดีจ้าพี่น้อง วันนี้ยายติ๋มจะมาตักหิมะออกจากทางเดินนะคะ หิมะเยอะเกินเอารถออกไม่ได้ค่ะ กวาดหิมะออกจากทางย่างก่อนพี่น้อง ลมมันแฮงสิเปิดประตูจ้า ได้ยินเสียงลมบ่พี่น้อง แฮงๆ เปิดประตูก่อนจ้า มื้อนี้เฮาก็มากวาดหิมะออกจากทางเดินพี่น้อง เหลืออีกครึ่งทางนะคะ จะเสร็จ ยามมันตกลงมามันก็งามอยู่ดอกพี่น้องเอ้ย บัดยามสิกวาดนี่ มันอันนั้น มันกวาดยากอยู่ เดี๋ยวยายติ๋มขอกวาดให้มันแล้วก่อนเด้อจ้า กวาดเอาแต่ทางย่างพี่น้อง กวาดทั่วบ้านบ่ไหวดอก มันกว้าง กวาดเอาแค่เกต แล้วก็ทางย่าง กวาดหิมะแค่นี้พอ ถ้ากวาดเบิดบ่ไหวดอกพี่น้องเอ้ย มันกว้าง เบิ่งแหน่ กวาดเอาแต่เฉพาะทางเดินนะคะ ถ้ากวาดหมดไม่ไหว เหนื่อย โอ้ ยังเหลือกว้างกว้างพี่น้องเอ้ย ยายติ๋มบ่ได้ย่างแถวนะ กวาดแต่เฉพาะทางย่างนี่ก็พอ เดี๋ยวฝนตกมามันก็ละลายจ้ะ หิมะสวยๆ ค่ะ ขาวสวยนะคะ พี่น้อง เดี๋ยวยายติ๋มก็สิขอจบคลิปส่ำนี้ก่อนเด้อจ้า ถ้าชอบคลิปนี้ก็ฝากกดติดตาม กดซับสไครบ์ กดติดตามให้ยายติ๋มแหน่เด้อจ้า เพื่อเป็นกำลังใจให้ยายติ๋มทำคลิปต่อไปเด้อพี่น้องเด้อ ขอบคุณมากค่ะ สวัสดีค่ะ บ๊ายบาย